안녕하세요. 이번 주엔 한 해의 끝과 새해의 시작이 함께 들어있네요. 2021년 마지막 시와 삶의 이야기 시작합니다. 새해 인사 나태주. 글쎄, 햇님과 달님을 365개나 공짜로 받았지 뭡니까? 그 위에 수없이 많은 별빛과 새소리와 구름과 그리고 꽃과 물소리와 바람과 풀벌레 소리들을 덤으로 받았지 뭡니까? 이제 또다시 365개의 새로운 햇님과 달을 공짜로 받을 차례입니다. 그 위에 얼마나 더 많은 좋은 것들을 덤으로 받을지 모르는 일입니다. 그렇게 잘 살면 되는 일입니다. 그 위에 더 무엇을 바라시겠습니까? 한 해가 이렇게 저물어 간다. 2021년 한 해는 누구의 관심도 동정도 마다한 채 내게 이별을 고해왔다. 고생했노라고 위로의 눈빛을 보낸 2021년은 내겐 희미한 통증과 저림으로 남아있다. 함께 견디어온 365일, 17번의 항암과 10번의 방사선 치료, 너무 힘든 고통이지만 그 대가로 얻은 소중한 생명을 지금껏 누리고 있다는 걸 부정할 수 없다. 모든 이가 꿈꾸는 새해는 올해보다는 더 건강하고 더 행복하고 기대하는 모든 것이 이루어지는 한 해가 되기를 소망하겠지. 난 어떨까? 나만의 새해 소망은 주님, 제 건강을 되돌려 주소서. 이 나이가 되도록 제 자신만을 위해 기도할 거리가 남아있다는 게 참으로 황망하고 민망한 일이기도 하고 제 건강을 가지고 당신과 뛰려고 한다는 게 어불성설임을 알고 있지만 딱히 변명을 하자면 너무 답답하고 고통스러워서 당신께 부리는 투정이겠지요. 당신께서 앗아간 저의 건강을 돌려만 주신다면 제가 당신께 무엇을 망설일까요? 당신께서 제게 바라는 게 제 건강임을 제가 인식할 수 있을 때까지 저의 기도와 소망은 변함이 없을 것입니다. 새해엔 앗아간 저의 건강을 되돌려 주시옵소서. 저의 죄 깊고 깊어 재고의 여지가 없다 하시어도 저를 위해 기도하는 이들의 기도를 들으시어 마음을 돌이켜 돌보아 주소서. 한 해를 보내는 마지막 이 밤에 꿇어 기도 드리오니 제게 지워진 이 모든 것이 당신의 뜻임을 아오니 저의 첨언보다는 당신의 계획대로 하시되 저로 하여금 당신의 뜻에 순명하게 하시고 당신께 작은 불만이라도 갖지 않게 돌보아 주소서. 이 기도를 365일 후 또다시 드리게 될지라도 너무 나무라지 마시고 그대로 받아들여 주소서. 당신께서 늘 기억하고 계시는 지휘자 베드로가
염치 없이 기도드립니다. 2021년 12월 31일 시편 13편. 지휘자에게. 시편 다윗. 주님, 언제까지 마냥 저를 잊고 계시렵니까? 언제까지 당신 얼굴을 제게서 감추시렵니까? 언제까지 고통을 제 영혼에, 번민을 제 마음에 날마다 품어야 합니까? 언제까지 원수가 제 위에서 우쭐거려야 합니까? 살펴보소서. 저에게 대답하소서. 주 저의 하느님, 죽음의 잠을 자지 않도록 제 눈을 비추소서. 제 원수가 나 그자를 이겼다 하지 못하게, 제가 흔들려 저의 적들이 날뛰지 못하게 하소서. 저는 당신 자애에 의지하며 제 마음 당신의 구원으로 기뻐 뛰리이다. 제게 은혜를 베푸셨기에 주님께 노래하오리다. 새해는 호랑이의 해라는군요. 호랑이의 기백으로 새해를 활기차게 살고 싶습니다. 다음 주에 다시 오겠습니다.